Tell me why. 이번 트랙 인트로, babe. 죄송해요. 순서는 제가 정한 게 아니라서. 남자아기 은근히 바래요. 여자아기면 기저귀 갈 때. 재밌는 거 얘기해봐요. 기저귀 갈 때 어떤 거야? 여자가. 오. 학생이라는 죄로 학교라는 교도소에서 교복이란 죄수복을 입고 졸업이란 합방을 기다리기엔 너무 답답하다고요. 이렇게 화장실 거울 딱 봤는데 뭔가 아이라인이 저 없다 그럼 갑자기 아이라인 안 해. 그거 뭐예요 그거? 눈썹만 그려. 너는 실제 하지 않아 분명 알지만 너는 신문하겠어. 주세요 달콤한 그 맛 아이스크림 케이크 특별해진 오늘에 어울리는 맛으로 입가에 묻은 아이스크림에 네 가슴 두근거려 내게 다가오겠죠. It's so tasty. 키군 목도리가 어디서 그렇게. 주세요 달콤한 그 맛 아이스크림 케이크 이거랑 주세요 달콤한 그 맛 아이스크림 케이크 이거랑 미안. 그렇죠? 야 근데 난 삐지진 않아. 삐지잖아 너. 하나, 둘, 셋. 바꿀 필요가 없잖아. 아 죄송한데 이게 답이 이게 이렇게 이 사람 빼고 이렇게 되면 어떻게 돼요? 알았어. 僕のその態度が嫌いです。 そうですか? 무슨 뜻인데요? 네. 되게 자신이 섬세하니까 힘들다고. 우와! 오, 대박! 자 하나 둘 셋 짜잔. 짜잔. 난 모르겠어요. 뭘 몰라. 얼굴 빨개진 게. 새로 만나거나 그런 사람들이 질문을 하면 대답을 안 해요. 왜 하는 거죠? 웃느라. 빠르게. 자꾸 이런다니까? 나한테 왜 걔는 말을 못하니? 저도 몰라요. 하나, 둘, 셋. 짠! 각자 달로. 진짜 다르네요. 4명 다 있는데 나만 없어. 가족을 되게 사랑하는. Yo! 힙합하다. 힙합. 위아 더블병! 야. 병사! 또 병사! 또 병사! 또 병사! Yes. Yeah! Yeah. Yeah. 106mm 6대! 6생! 아깝자! Yeah! 근데 준영이가 음악을 하면서 들어오는데. 얘기를 한다, 말을 한다, 말을. 정말. 오신 것을 환영합니다. 우선 저희들에게래. 우선 여러분들께 잠깐 말씀드리자면 탈출구는 없습니다. 여기는. 네, 화장실로 들어가서 일단 뚜껑을 열고 그 밑으로 탈출하시면 됩니다. 네, 구명조끼는 없고요. 네, 산소 마스크 끼고 던지시면 됩니다. 산소 마스크는 비행기와 연결되어 있기 때문에. 네. 그리고 뛰어내리시면 번지 점프가 되는 거죠. 혜미 공을 다 같이 혜미 공을 다 같이 고고박박 이거 박사 아빠, 혜미 됩니다. 국민 아빠 국민 혜민아 나랑 얘기할까? 과연 누가 준비를 했어?
띵띵띵띵띵 또도동동 또도동동동띵 기장입니다. 네, 저희 비행기 착륙 준비가 완료되고 있습니다. 지금 준비 중인데 아직 착륙을 하려면 300만%가 남았습니다. 300만. 네, 착륙할 때 유의점이 있습니다. 저희 비행기는 브레이크를 사용 안 하니까 여러분이 알아서 뛰어내리시면 네, 이렇게 비행기가 흔들릴 때는 이렇게 저처럼 준비 대비를 하세요. 이렇게 대비하시면서 이렇게 춤을 춰주시면 한층 더 원활한 착륙되실 수 있겠고요. 또 시간을 한번 봐주세요. 시간을 보시면 4시 44분일 때 그때 착륙해야 됩니다. 왜냐하면 그냥요. 저 남은 쌀이라도 좀 주세요. 아이고 세상에. 세워라 싫은데. 나 끌렸어. 출발한다고. 이 재미. 어떡해. 그거 아니야? 난 그냥 그럴 줄이야. 좀더 쇼킹하게. 잠깐. 그만해. 자. 야 잠깐만 종혁아 저기 전이요. 인생고를 갖추며 잘 노네 몽키 매직食べてみよう美味しいで 머리가 되게 기네요. 아 이거 꼭 슬로우 모션으로 해야 됐을까요? 되게 아유 너무 아름답네요. 이마가 참. 자 임마. 크롬 부셔 이거 내가 뿌려서 그래. 이거 내가 안녕하세요 태민 씨. 안녕 못해요. 그래요? 네. 안녕하세요. 벨트가 안 매지는데 지금 안녕을 하겠어요 제가? 방송 나가는 거야. 안녕하세요 태민 씨. 안녕하세요. 파이니 샤이니 파인애플이니까 It isn't that bad. Where are you, Jinky? 엄마 Jinky, where are you? 괴롭히는 여들은 다 부셔버릴 거야. 기집애 그 좀 짜지 마. 여드름은 지가 빵 하고 터질 때까지 기다려야 돼. 나와 키오빠와의 사랑처럼. 안녕 강아지 개. 너는 클 만큼 컸으니까 개야. 오케이, got it. 오케이, got it. Drop that beat. Don't stop, make it pop. These are booming speakers sound. Tonight I'ma fight. 네 사랑해요. 매니저 여러분 사랑해요. 샤이니 멤버들 사랑해요. 사랑해요. 가수들 사랑해요. 여기서 다 같이. 자, 이번에는 우리 시구. 마지막 온유. 온유. 이건 모두가 공감할 수밖에 없. 인정하십니까 태민 씨? 비하해서 좀 따라하는. 물건을 지금 잘 잃어버리고. 괜찮아요? 손담이 나가 버튼데 잘 잃어버리고. 괜찮아요? 손담이 나가 버튼데 오! 그 누구지? 지민. 같아. 우리 왕자님 꿈꿨도 귀신 꿈꿨도
Misconceptions of you. 나는 이 앨범 좋아 you. 그리고 you도 좋아 you. 그리고 나 오늘 식용유, 카놀라 you 다 먹었어 you. 이 앨범 굉장히 좋아 you. 노래 많이 들었어 you. 다 들어 you 사유 많이 들어 you. The misconceptions of you. 계속 이어서 태민이의 랩까지 들어봅시다. 앨범 소개. One, 태민, two, let's go. three, 태민, four. go. 나왔다 유 내가 왔다 유 노래 좋다 유 들려버리다 콜센터 아이돌 콜콜콜. 한번 더 합시다. 한번 다시 할게요. 런두 씨, 제대로 대본 보셨어요? 네, 봤는데 처음 하는 거다. 네, 한번 다시 갈게요. 다시 한번 갈게요. 예. 주간 아이돌에서 런두 씨, 예예예. 신나게 갈게요. 예능 프로그램. 인사해주세요. Hi, how are you? I'm fine, thank you. And you? And you doing? 네. 잠깐만요. 억강이다, 억강. 오! 자, 오! 오빠. 오빠? M 뭐예요? 대단해. 내가 리듬을 타는 게 아니야. 리듬이 날 태우는 것 같아. 오 대박. 와 대박. 진짜 재밌지. 키큰 키큰. 키큰 키와 아야이 됐네. 여러분 안녕하세요. 샤이니 키입니다. 내가 언제 그렇게 얘기했어? 네, 안녕하세요. 샤이니 키입니다. 키입니다. 네 여러분 여러분 저 키예요. 넌 어려워. 너 언제 그렇게 막나리처럼 그랬어요 내가. 얘는 되게 어렵네. 여러분 저 키예요. 네, KBS 월드 라디오 청취자 여러분, 감사합니다. 아니 걔 포함해서 얘기해줘야지. 그걸 얘기한 다음에 저걸 얘기해야지. 계획이 없어요. 네, KBS 월드 라디오 청취자 여러분, 저희 샤이니는 아직까지 구체적인 계획은 없지만 그래도 여러분들께 레오. 네, KBS 월드 라디오 청취자 여러분, 저희 샤이니는 앞으로 앨범 활동 열심히 하고요. 그리고 해외에도 좋은 기회가 있다면 멈췄어. 야, 나 지금 편집 좀 잡은 정리 스탑. 조현이 형이. 네, KB 야, 한 번 더 틀리면 넘어온다. 나 틀리면 기범이로 넘어간다. 내 여파가 있는 네가 더 못생겼어라고 강하게 얘기해주세요. 괜찮아요. 저희 상처 안 받습니다. 네가 더 못생겼어, 네가 더 못생겼어, 네가 더 못생겼어, 또 있으니까 종현군은요. 네가 종현군은요. 날 봐, 어딜 봐. 치워. 나온다. 오 마이 갓. 저 레몬이야? 수박이야? 노란 수박? 아우 야 잘생겼다. 약간 데뷔 첫 때 느낌이 나는데, 니네 형님은. 잘 가라. 사장님 이거 너무 잘 어울릴 것 같아요. 안 어울리는데 이거. 다시. 정 사장님 이거 너무 잘 어울려. 엄마. 아니 그럼 도대체 정 사장님한테 어울리는 게 뭔데요? 바로 너. 오 나야. 나야. 이거 이렇게 걸려야 어울리나?
V. 오 깜짝이야. 아쉬울 때 멈춰야 돼. 아쉬울 때 멈춰야 돼. 아쉬울 때 멈춰야 다음이 있는 거야. 아쉬움을 남겨야 된다. 누구에게? 예, 희민군. 네. 우리 미래 라스코에게. 라스코를 먹을 그녀에게. 이미 결혼을 했던 상태예요, 그냥 바로. 네. 우리가 벌써 결혼한 지 300일이 지났어. 시간이 참 빠르다, 그치? 아니, 마크만 그리고 하필 300일이야. 여보세요. 맞죠? 여보세요? 네. 제가 당신에게 존경의 뜻을 이렇게 예. 남자가 135표 2승을 차지합니다. 아이고, 은유, 괜찮아요, 은유. 백만상나의 누구야? 나보다 더 이뻐? 있죠? 예스. 형이 어제 연락하던 친구 사귀는 친구죠? 야, 오늘 보자! 어떡하지? 오늘 바람! 자, 태빈, 보자! 형, 여자친구랑 어제 뭐 했어요? 오늘 족사에서 오늘 공격! 형이 어제 여자친구랑 황금 갔죠? 예스! 오늘 바람! 약간 멕시코 느낌도 있어요. 아라마지노 에라벨라레요이야 도스타코스. 차이니 화이팅! 화보 촬영하면서 보니까 좀 이렇게 인상도 쓰시고 좀 남자다운 표정이 많았어요. 아우. 좋으셨어요? 민호는 어디죠? 민호 여기 있죠? 아, 불꽃가리에서 바로 카메라 타고 있어요. 타고 있네요. 뭐야? 뭐지? 이거 표절인데? 무슨 에이스 표절? 야, 우와. 베이스 했어. 베이스 표절 했어. 그 뒤에 나를 자꾸 보이지? 나를 자꾸 어제부터 여보 여보 한번만 더 입장 수적 부리면 알아서 해요. 내가 정신 연령이 가장 높다. 아니에요? 네. 아무래도 이제 나이라는 게 하지만 나이답지 않은 막내 때문에 형들이 쓰러집니다. 많이 있던 저보다 많이 형들이 또 많이 배웠고. 주머니에 뭐가 들어있었다고? 아니야! 그만 죄송합니다. 저 사실 남자예요. 할머니 뭐야? 왜 손잡이에 뭐가 붙어있어? 와! 아우! 머리카락이 아와! 진짜 못 가겠다.
여기까지 사람 많이다.理解3回もよく見えますか？見えますか？2回で皆さん3回は4回5回6。それやめて、あんまり面白くないから。 항상 먹고 또 먹고 자고 일어나서 먹고 잘 때 먹고 잠에서 먹고 일어나면 또 먹고 연습할 때 먹고. 皆さん、本当にすみません。本当にすみません。サイコロは大喜利です。すみません。違うんです。本当にすみません。久しぶりの日本活動です。すみません。もうそんなおにか好きです。종현이 형 또 공격당했어. 유구리한테 이제 2차 공격당해서 2차 공격. 파워레인저 파워. 아빠 잡아가야지. I love chicken. I love chicken. I love chicken. 비비리비리 블링블링이스 종현. 비비리비리 우리 방향 태우면 됐니. 두부 올리던 온유. 샤이니만 닝에서 키. 불꽃 카리스마 민호. 우린 미칠레는 샤이니. We living in the FM town. 와 이게 근데 랩을 듣는 것보다 디비디비디 파는 게 더 민망하네요. 디비디비디. 야. 뭘 해도 어류 상태. 온유 형 사랑해요. 네? 종현이 형 사랑해요. 네. 키 형 사랑해요. 민호 형도 사랑해요. いやー、圧巻でございました。 아이스크림. 아까甘いもの. 아이스크림? 아이스크림. 冷たいもの. 아이스크림. こんな感じ。こんなでしょ。 혹시 자, 어머니께서 뭐라고 하셨어요? 잘생겼다고 그랬어요. 나의 외모 말고 또 자랑할 게 뭐가 있을까요? 몸매. 네? 어깨로 낙찰됐습니다. 어깨 라인이 굉장히 섹시하거든요. 동네 아이들 모두 머리가 이발관 아저씨 이름이 우라하라 아저씨. 우라하라 아저씨. 죄송합니다. 그러니까 편집이 당하네. 아니 그리고 그냥 한 거예요, 우라라? 그냥 한 거예요, 우라라? 아 예. 좀 우러 그냥 좀 우러러 봐줬으면 좋겠어서. 저희는 TV 아니에요? 아닙니다. 샤이니 TV. 빅뱅 TV 아니에요? 샤이니 TV. 샤이니 TV? 아니죠. 엠버야. 종현인데? 종현. 샤이니 종현 씨입니다. 김종현. 생긴 것 같다. 네, 앞으로도 저희 샤이니 많이 사랑해주세요. 싱가포르 또 고자이마스다. 꼬셨어요. 저 영화 보러 가는 거 굉장히 좋아해요. 예? 영화 보러 가자 했는데 그때마다 딱 하는 말이 난 세상에서 영화 보러 가는 게 제일 싫어. 야, 그렇게 얘기하면 내가 뭐가 되니, 지금. 맞잖아. 영화계에서. 아니 왜 민호한테 그래? 언제는 우리 직전이었죠? 네. 마냥 편하지만은 않았고. 야! 야, 되게 재밌는 얘기 하잖아, 지금. 내가 이겼어. 아, 진짜 쟤한테 안 되겠네. 심지어 현준이 형 코같이 생겼대. 현준이 형 코. 진짜 밀어. 신현준 씨 오늘 방송에서 못다한 이야기는 나중에 따로 보여드리겠습니다. 더워.
내 사탕을 받아줄래? 아니. 갑자기 왜 달린 것 같아? 몸만 움직여. 뛰고 놀고 뛰고 놀고 놀고 뛰고 뛰고 놀고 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 뛰고 널뛰기 할 거예요. 네. 좋은 앨범으로 찾아뵈야 하니까. 궁금한 게 언제 나오냐는 거야, 언제? 아직 안 정했어요. 하지만 이번 연도엔 꼭 나온다는 것. 몰랐군요. 사인이가 오늘 시간 몰랐대요. 이번 연도에 나온대. 깜짝이야. 지난번에서 그거랑 같이 뛰면 못하니까. 근데 음악적 성향이 좀 다르네. 드림걸. 전 누난 너무 예뻐요. 저도요. 둘이 영상을 좋아하고요. 저는 그냥 어쩔 수 없이 꿈속의 여자를 좋아하고. 너 그럼 꿈에서만 만나는 거야? 상당히 안 해요. 거기 있는 살치살 한 점은? 안 줄 거예요. 야. 만약도 없어. 그래서 카메라를 보고 드림걸스 이거. 진짜 맵다. 알겠습니다. 오케이? 마지막 태민군 바꿔드렸어요. 네, 빨리 하죠. 한번 보세요. 준비. 야, 김범아, 너 진짜 웃기다. 아, 빨리! 소세지 2개 들고 있는 거 같아. 시작! 자, 다 드셔야 돼요. 다 앉아, 자기 자리에서. 다 드셔야 돼요. 자기 자리에서. 다 드셔야 돼요. 앉으셔야 돼요. 앉아야 돼. 자기 자리 앉으셔야 돼요. 앉아야 돼. 태민아, 할 수 있어. 해봐. 드림걸. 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 살겠어. 할 수 있다고 했잖아. 종현아, 종현아. 비스트 사이즈야. 이스트? 여기 샤이니 사이즈 하나만. 팬들이 왜 나만 그렇게 나오냐고, 나만 캠코더 지워주냐고. 내가 나쁜 사람 됐잖아요. 내가 잘못한 거 다른 사람이 안 찍어. 니네가 안 찍었잖아. 누구? 아니 저 녀석이? 얘들아, 카메라 했다고 저렇게 안 하면서 이렇게 나오는 거잖아. 야, 평소대로 해, 평소대로. 괜찮아. 늘 그러던 대로 해. 괜찮아. 뭘 들이 그러던데. 맞아. 어떤 약간 키에 대해서 약간 불만이 있어서 그런 느낌이 있나요? 저만 180이고, 또 170인데. 근데. 편하게, 여기 편한데. 신발을 보면 알 수 있어. 근데 춤출 때. 너도 깔짝 깔잖아. 춤출 때 힘들 때. 아니 키가 180 너도 까줘야 된다. 아니 키가 180 너도 까줘야 된다. 이래 올라가지 이만큼. 나 똑같이 깔고 있어. 그래 같이 나하고 에리가고 까줘. 맨날 깔고서 안 깔았다고. 또 깔았어. 자, 파이팅! 저 하트! 파이팅! 마침 내 심장을 밟고 왔나봐. 당당하게 우는 너는 매력적. 잠깐, 은규 주머니에 뭘 넣은 게야? 아니요, 아무것도 없는데. 아니야. 주머니에 뭐가 들어있었다고? 아니야! 그냥 죄송합니다. 저 사실 남자예요. 제가 0.5배속으로 얘기를 할 때는 거의 조선의 왕비 김키다. 수박. 그래요. 대단하다, 정말요. 그냥 손가락만 하면 돼요. 괜찮아요. 아, 완전
핫 초콜릿. 저기 있다. I want to taste. I almost read it. Everything shiny. Can I get all my clothes off? Oh yeah, you can of course. 라마고 라마는 엠버다 엠버. 라마 라마. 엠버 라마. 스테 오 라마 스테 오 라마 스테 엠버는 라마고 라마는 엠버다 엠버 라마 라마 엠버 라마 스테 이렇게 뭐 찍어? 그거 그때 프로. 어디로? 그거. 잘 알지. 그거 시청자 여러분 안녕하세요. 그것이 알고 싶다요? 그것이 뿜뿜뿜뿜. This is my program. I'm sorry. 안녕하세요. 저는 영어로 해야지. I'm sorry. I'm Minho's little sister Amber. Big muscles. Yeah, right. Sexy. Yeah. 주인공이 너무 약한 것 같아요. 주인공이 너무 약한 것 같아요. 야, 너는 어떻게 매번 대사가 똑같냐? 나 싫어? 나 역시 엠버. 태민이 제일 좋아. 엠버는 나도 고마워. 엠버는 밥을 안 줘요. 누가 안 줬어? 잠시만요. 잠깐만요. 띵동. 이 리듬 왠지 익숙하고 마음에 들어. 이 리듬을 바꾸고 싶어. 좋아! 바로 이거야! 언니, 왜 이렇게 이뻐? 반짝반짝해. 얘들아, 내 말 좀 들어봐. 야, 깜짝이야. 가장 남자다운 멤버를 하나, 둘, 셋! 예! 남자답다. 태민이 남자답지? 외모가 아주 남자지, 남자. 남자가. 오토코다. 아마리 리오 아리마세. 아마리 리오.